온 세상 위하여 나복음 전하리. 만배성 모두 나와서 주 말씀 들어라. 죄중에 가져서 받아라. 전하고 기도해 매일 정임 되리라. 신령이 가난한 산 복이만 전국이 저희 것이고 애통하는 자는 복이만 저희가 이로를 받고 언유한 자는 복이 나니 기어를 밤을 받고요. 의에 줄이고 목마른 자는 저희가 배부르리라. 긍휼히 여기는 자는 복이 나니 긍휼히 여김을 받고 마음 정결한 자 복이 많으니 하나님을 볼 것이라. 화평케 한 자 복이 나니 하나님의 아들이 되고 그를 위하여 핍박받으면 전부
사람들과 한자리에 모여서 하나님의 은혜로서 축복받은 형제자매들 춤을 추며 찬양하세 할렐루야 감사하세 하나님께 영광. 꽃은 피었네 꽃이 피었네 하나님의 사랑으로 형제들 얼굴에 사랑의 꽃 피었네 죄악 세상 방황하다 이제는 이 사랑받네 할렐루야 아멘 할렐루야 아멘 온산의 사랑아 천국 간다네 천국 간다네 눈빛 살아있는 화려한 저 천국 어디서 있네 하나님의 사랑으로 현재삼에 구원받았네 할렐루야 아멘 할렐루야 아멘 본사 예수 사랑 감사합니다. 박수를 한번 해주시죠. 천사가 그냥 춤추는 거지. 아, 너무 향기롭고 좋. 묵도를 드리겠습니다. 걸어가신 하나님 아버지여 참으로 감사합니다. 오늘 이제 12월 연말이 돼서 좋은 일을 위해서 우리가 또 국가기도를 위해서 또 아프리카 어린이 돕는 일들 위해서 기도를 하고자 모였습니다. 하나님 아버지께서 오늘의 모든 모임을 허양하시고 또 응답하시고 복을 나누어 주시옵소서. 예수님의 이름으로 기도하옵나이다. 아멘. 찬송가 지옥이 순서지에 179장 찬송. 기쁜 소식을 온 세상 전하세 큰 환난 고통을 당하는 자에게 주 믿는 성도를 가져낼 소식을 성령 보내신 성령이 오셨네. 이 기쁜 소식을 온 세상 전하세 성령이 오셨네. 만왕의 왕께서 저 사로잡힌 자 구원하시고 참 자유 주셨네. 승리의 노래가 온 성에 들리니 성령이 오셨네. 성령이 오셨네. 성령이 오셨네. 내 주를 보내신
성령이 오셨네. 이 기쁜 소식을 온 세상 전하세. 성령이 오셨네. 한없는 사랑과 그 크신 은혜를 늘 의심하면서 안 믿는 자에게 내 작은 입으로 고침 거하리니 성령이 오셨네. 성령이 오셨네. 성령이 오셨네. 내 주의 보내신 성령이 오셨네. 이 기쁜 소식을 온 세상 전하세. 성령이 오셨네. 신앙 고백을 드리겠습니다. 이거 적지를 못해서 죄송한데요. 사도신경으로 신앙 고백 하시겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저희로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공예와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 찬송가 우리 처음에 불렀던 거 268장. 영광을 존귀를 찬양하며 감사하며 기뻐함으로 주의 나라가 저희 심령에 이 땅 위에 이 민족 위에 임하기를 소망합니다. 그리스도 예수 안에 있어 우리를 인치시고 아들로 불러신 아버지, 이제는 피조물이 함께 탄식하며 고통하는 것은 하나님의 아들들이 나타나기를 고대하고 소망하고 있습니다. 이에 때가 이르사오니 이 아들을 영화롭게 하사 아들로 아버지를 영화롭게 할 수 있도록 주의 성령이 이전에 심령의 말씀의 충만으로 역사해 주셔서 모두가 다 하나님의 부르시고 인도하시는 섭리 가운데 일어나 빛을 발하는 주의 영광이 온 땅 위에 가득할 수 있도록 성령님 인도해 주옵소서. 오늘 이 자리에 제가 최명실 목사님의 초청을 받고 왔사오니 이 모임에 어떤 뜻 가운데 모인지는 모르구나. 무소부재 무소발랑하신 하나님의 전능하신 영광이 이 모임 위에 함께하여 주시고 또한 최명실 목사님 심령과 영혼 속에 솟아난 새빛처럼 진리의 성령으로 일어나서 빛을 발하는 우리 목사님 되게 하시고 또 이 모임에 오신 모든 귀한 하나님의 근속들 심령과 마음속에 민족을 사랑하고 또한 이 땅 위에 하나님의 나라의 공의를 건설한 일에 모두가 다 정진할 수 있는 이 시대의 진정한 왕같은 제사장으로서 쓰임받을 수 있는 모두가 되게 하여 주셔서 아버지의 모든 예정하시고 예언하신 모든 인간을 창조하신 하나님의 창조 이상이 이 고난의 한반도 분단의 이 한반도에 다시 한번 주의 성령의 통원이로서 38선님 무너지게 하시고 복음의 근세로 통일되어서 인민족을 통하여 마지막 후천의 모든 인류 구원의 섭리사를 완성할 수 있는 알파 오메가의 거룩한 역사가 되게 하여 주옵소서. 이 모든 말씀 굳지 않은 것 아버지께서 아시오니 저들 각자의 소원의 기도에 응답하시고 나타나시고 역사하여 주시옵소서. 우리를 사랑하시는 그리고 우리를 죄와 사망의 건세 가운데서 구원하여 주신 우리를 사랑하신 존귀하신 예수 그리스도 이름으로 감사하며 축복하며 기도합나이다. 아멘. 에 대해서 소개 말씀을 드리고 또 온세상 방송 선교단의 윤정 목사님 이렇게 소개해드리는 시간입니다. 국회성전을 간단히 소개를 드리겠습니다.
2년 전에 국회 성전을 시작했고 하나님께서 감화감동하시고 명령하셔가지고 시작을 했습니다. 국회 성전을 하면 하나님께서 큰 복의 복을 주신다, 그런 계시의 말씀을 감동받고 2년 전에 시작했습니다. 그런데 이제 2년 전부터 대략 한 10년 전 국회 구국 회계 기도 총연합회, 그리고 국회 교회라는 명칭 가지고 국회를 출입하면서 이수욱 목사님이 계셨는데, 그 목사님하고 같이 이제 국회의사당에서 구국기도 활동을 하다가 이제 2년 전에 그 목사님과 의논하고 또 국회 성전을 해보겠습니다, 의논 드리고 또 그 목사님하고 의논하고 허락하고 또 이문 공연, 또 복음 전하고 또 구제봉사 이 일을 해보겠습니다 하고 이제 협의하에 국회 성전을 진행해 오고 있습니다. 뵙게 돼서 반갑습니다. 저는 여기에 해당은 사실 안 되는 것 같습니다. 저희는 지금 행사가 오늘 몇 군데 있어서 오늘 그 윤 목사님이 또 3시부터 이거 꼭 있으니까 좀 참여해달라고 부탁을 해서 지금 저희는 이 보수단체를 하기 때문에 지금 프레스센터에서 현재 행사를 하고 있습니다. 대한민국 지키기 부여도 청년합하고 기독교 천주교에서 지금 하고 있는데 저는 잠시 빠져나와서 또 우리 6시엔 또 다라시 반에 또 저쪽에 용산에서 우리 행사가 있어요. 이 청소년 육성 사업입니다. 사랑 나눔 전국 네트워크라고 해가지고 이것도 한 지금 5년 동안 지금 하고 있습니다. 그래서 뭐 여기는 꼭 와야 되는지 안 하는지 모르고 우리 윤 목사님이 우리는 딴 그 행사 때도 서로 교류를 하고 있습니다. 그래서 연말이고 그래서 여러분들 또 뵙고 뭐 격려라도 해줘야 되는데 어제 갑자기 아무 준비도 없이 그냥 잠시 인사하고 가려고 왔었는데 하여튼 여러분들 뵙게 돼서 반갑습니다. 여러 간단하게 마치겠습니다. 남북한 7천만을 복음화시키고 또 대한민국을 이제 완전히 신정국가 신정정치를 이루는 전능하신 하나님의 축복하심이 오늘 참석하신 모든 주의 종들에게 함께 임하시기를 축원합니다. 근데 여기 보니까는 여호수아 1장 2절에 보니까는 무슨 말씀이 있는가 하면 여호수아에게 하나님이 명령하시기를 일어나라고 그랬고 3가지 1장 2절에 보면 내 종 모세가 죽었으니 이제 너는 이 모든 백성으로 더불어 일어나 이 요단을 건너 내가 그들 곧 이스라엘 자손에게 주는 땅으로 가라. 내가 모세에게 말한 바와 같이 무릇 너의 발바닥으로 밟는 곳을 내가 다 너희에게 주었노니 첫째 보니까는 일어나라고 그랬습니다. 우리 남북한을 복음화시키는데 먼저 우리 기독교인들이 우리 종들이 먼저 주의 성령의 능력을 힘입어서 우리 앉은 자리에서 이제 일어나야 되겠습니다. 왜 일어나야 되느냐? 지금까지 이제 우리 교회들이 성장하고 또 많은 교인들이 또 성장하고 이렇게 성장한 나라가 역사 이래로 없는 것 같습니다. 지난날에는 외지의 경제력과 또한 외지의 선교를 우리가 도움을 받았지만은 이제 물적으로나 영적으로 줄 수 있는 이제 하나님의 축복받은 나라인 것만을 사실입니다. 그러므로 이제 우리는 받았으니까는 줘야 돼. 줘야 되려면 어떻게 되느냐? 성령의 능력에
힘을 힘입어서 앉아서 여기서만 사발공론할 것이 아니라 쑥독공론할 것이 아니라 이런 자리에서 우리는 벌떡 일어나야 됩니다. 용기를 가지고 누구의 힘을 성령의 능력의 힘을 의지해서 일어나라고 그랬습니다. 그래서 요한 웨슬레는 말하기를 세계는 나의 교구라고 그랬습니다. 오늘 온 세계가 오늘 온 세상 선교회 교회의 교구가 되어지기를 주님의 이름으로 부탁합니다. 교구가 되고 이제 가라고 그랬으니까 나아가서 가는 곳마다 대로가 활짝 열려지는 요단강이 갈라지는 기적의 역사가 나타나서 또 가서 정착하는 곳에 하나님의 원대하신 축복하심이 있을 것을 약속하셨습니다. 이 약속이 오늘 저와 여러분에게 함께 있기를 주님의 이름으로 부탁합니다. 근데 우리는 제 말씀을 잠깐 드리겠습니다. 나 같은 사람을 여기 와서 이런 말씀을 전하라고 하셨는데 참 저는 보잘것이 없습니다. 저 위에 분만 나는 모자라고 실수 덩어리고 부족한 것이 많지만 위에 분만 바라보고 나가니까는 하나님이 길을 다 열어주시고 인도해 주십니다. 그래서 저는 항상 안 된다는 부정적인 게 없습니다. 넘어져도 어려워도 고난이 와도 시련이 와도 항상 기뻐하고 찬송을 합니다. 그래서 저 같은 경우는 이제 나의 갈 길 다가도록 예수 인도하시네. 무슨 일을 만나든지 만사형통. 어려움이 와도 고통이 와도 축복이 와도 좋은 것만이 형통이 아니라 나쁜 것도 형통. 주 안에서 주의 부르심을 받은 증인들이고 선택받은 하나님의 자녀들이니까 나쁜 곳에든 좋은 곳에든지 어디를 가든지 하나님이 지키셔서 넘어지지 않고 쓰러지지 않도록 이제 형통한 길을 인도해 주시고 있습니다. 이로 인해서 우리 모두가 이제 정말 온 세상 이 선교회가 참 땅끝까지 이르러 복음을 증거하는 일어나서 참으로 영적으로 물적으로 하늘의 신령한 복과 땅의 기름진 복이 넘쳐 하늘 창고를 열어서 주실 줄을 믿습니다. 주님의 걸어간 성령은 이곳에 함께 계셔서 여기가 노래방인 것 같은데 이 노래방이 변해서 이 이후로 성령의 노래방이 되고 또 하나님께서 이 자리가 바로 이 천장을 뚫어놓고 성령께서 이 천장을 뚫어놓고 자 들어봅시다. 이제 끝났어요. 이제 금방 할게요. 천장을 뚫어놓고 지금 가마귀가 뭘 물고 갑니다. 지금 누구를 갖다 먹이기 위해서 가는가 여러분이 잘 아실 겁니다. 가마귀가 뭘 물고 가는데 근데 그 가마귀가 물고 가는 것을 보니까는 바로 우리의 영적인 만나도 더불어 육적인 양식도 물질도 지금 가마귀가 지금 입에 물고 지금 가는데 날아가는데 지금 어디를 가야 될까? 지금 헐 공중을 나르고 있습니다. 근데 가다가 보니까는 오늘 이 온 세상 선교교회에 천장이 뻥 뚫어졌어. 뚫어지니까는 이 가마귀가 가다가 뚫어진 그 자리를 보니까는 바로 거기에 무엇이 있느냐 하면 따라해 보세요. 따라해요. 괜찮아요. 제가 여러분 죄송합니다. 제가 그래도 저도 먹을 만큼 먹었으니까 저보다 여기 더 잡수신 분이 있는지 모르겠어요. 제가 며칠 있으면 이제 83세입니다. 하나님이 여기
천장을 뚫어놓고 기도를 그동안 많이 하셨나봐. 준비를 찬양으로 하고 여러 가지로. 그러니까 이 육중한 천장이 아주 단단한 천장이 뚫어졌어. 뚫어졌는 게 뭐예요? 여기서 이 기도를 앉은 천장이 뚫어졌는데 가다 보니까는 그 가마귀가 뚫어진 천장에 거기에 그만 딱 걸려가지고 떨어졌어. 떨어졌는데 그 가마귀가 물고온 하나님의 생명의 양식과 육의 양식을 보따리를 여기다 다 떨어뜨려 놓더라 이거예요. 그러다 보니까는 바로 여기는 어떻게 됐어? 성령 충만한 뿐만 아니라 물질도 이제 풍족하게 주셔서 글자 그대로 온 세상에게 영적으로 물적으로 질적으로 줄 수 있는 축복의 역사가 나타나는 온 세상 선교교회 하나님의 은총이 함께하기를 주님의 이름으로 격려하면서 축복합니다. 기도하겠습니다. 살아계신 아버지 감사합니다. 온 세상에 하나님의 귀한 은총의 역사를 이룩하기 위하여 십자가의 보혈의 은혜로 인하여 영원한 생명을 얻은 하나님의 귀한 남녀 종들이 마지막 정인의 싸움에서 승리하는 삶의 기적을 올리기 위하여 오늘 주의 전에 찾아와 온 세상 선교교회에 하나님 축하 역사를 이룩할 수 있도록 축복하심을 감사합니다. 오늘 이 한 축복하심이 내내토록 종들의 가정과 성교구에 온 세상 선교회 위에 함께 하셔서 이 나라 입법, 행정, 사법부를 완전히 복음화시키고 온 세상을 복음화시키고 철의 장벽을 무너뜨려서 남북한이 오고 가며 무너진 전을 수축하고 복음의 새로운 기적의 역사를 이룩하는 놀라운 축복하심이 있게 하여 주시기를 예수님의 이름으로 축복하며 기도 올려옵나이다. 아멘. 윤지영 목사입니다. 제가요 그 아프리카를 갔다 왔는데 너무 못살고 굶주리고 물도 노란색 똥물에 이래서요 안 되겠다 어린이들을 돕자 하는 마음으로요 제가 어느 목사님이 온 세상 선교단을 해라 그러셔가지고 1년 전에 만들었었어요. 그래가지고 이제 그때 조금 하다가 제가 조금 접고요 남은 돈은 다 김기대 목사님 또 김문은 목사님 다 드렸습니다. 제가 그 돈을 갖고 있으면은 조금 남의 돈이긴 하지만 다 제가 11조 내고 그런 돈이었어요. 그러나 제가 그렇게 했습니다. 그러나 이제 또 다시 제가 이제 5년 동안 또 발을 많이 넓혔습니다. 많은 사람을 대한민국 사람들을 많이 이제 알고 그래서 어떻게 하면은 조금이라도 우리나라 어린이를 또 돕고자 또 이렇게 또 두 번째 이렇게 모임을 가졌습니다. 그래서 복음 전파와 어려운 이웃 나눔 운동은 하나님의 뜻이며 축복의 약속이죠. 그래서 제가 이 세상에 살면서 병들어 고통당하며 소외된 사람, 어렵고 가난한 사람을 위해서 이렇게 만들었습니다. 우리는 그동안 그들을 외면하며 이렇게 살아왔습니다. 모든 사람들이 하나님께 무릎 꿇고 회개하며 하나님의 사랑을 체험하는 감사와 찬양을 드리게 된 것을 감사드리죠. 우리를 지키시고 이 세상에서 사명을 주신 하나님께서 끝까지 지켜주시고 승리하게 하신 것을 믿으며 서로를 격려할 수 있으며 알게 해주심에 다시 한번 감사드립니다. 저는 불쌍한 영혼에게 혼신의 힘으로 앞으로 힘을 쏟아 구원의 생명을 얻게 하고 공기를 정화시키는 신선한 산소가 되어 주었으면 하는 마음으로 일하고 있습니다. 온세상 선교단은 불자도 있고요. 성당 다니는 분도 계시고요. 세상 속의 사람들이지만 그래도 조금이라도 이렇게 좋은 일을 하고자 많은 사람들이 또 가입을 하고 있습니다. 그래서 지금 한 20명이 또 계좌로 이렇게 보내주고 있어요. 그러나 저는 그 10원 한 푼, 1원 한 푼 건드리지 않고 뭐든지 어린이들을 위해서 다 쓰고 있습니다. 여러분들도요 동참해 주시고 윤지영 목사는 그런 목사가 아니라는 거 정말 하나님 앞에 사람 앞에 부끄럽지 않게 투명하게 운영할 것을
약속드립니다. 많은 기도와 후원을 부탁드립니다. 제가 이렇게 또 저기 이렇게 써 있는데요. 뭐 5,000원이든 3,000원이든 10,000원이든 있으면요. 그냥 좋은 일 하면 하나님께 축복을 받잖아요. 제가 엄청난 하나님 사랑을요 되게 많이 받았어요. 어떻게 이 여자가 목사가 됐을까 했지만 정말 하나님의 기대에 어긋나지 않는 윤지영 목사가 될 것을 다짐합니다. 감사합니다. 이제 2부 기도회로 들어갑니다. 국회 성전에서 우리 저랑 같이 섬기는 최경성 목사님 기도회를 인도하시겠습니다. 11일 한 날에 국회 성전과 또 온 세상 선교단 참여하시는 분들 얼굴을 대하게 돼서 대단히 기쁘고 또 한 번 한 번 너무 소중한 생각됩니다. 이제 국회 말씀드렸으니까 이 나라를 이끌어가는 입법, 행정, 사법 이 3기관 국민의 대의기관인 국회에서 국회의원들이 많은 소수가 지금 기독교 예수 그리스도를 믿고 많은 사람들이 아직 복음을 받아들이지 않는 이런 상태입니다. 하나님 아버지를 모르면 고아나 마찬가지죠. 그래서 그와를 돌보고 구원하기 위해서 국회 복음화, 국회 헌정관에서 여러 번 세미나도 하고 또 국회의사당, 국회교회가 있습니다. 국회 예배처, 의사당 내에 공간에 여러 번 기도회와 예배를 드리면서 한 3년 동안 사역해 나왔습니다. 오늘 귀한 모임에 참여하게 돼서 대단히 기쁘게 생각하면서 2부 기도회를 시작하겠습니다. 대한민국을 위해서 기도해 주실 윤세환님 안 나오신 것 같은데 오늘 홍배 들어 순복음 부천 육성 지방 회장님도 뭐 오늘 바쁘셔서 못 오신 것 같고 김경선 기독교 새연합회 여목사님도 오늘 못 나오신 것 같습니다. 황문환 목사님 모셔서 남북 평화 통일에 대해서 그런 주제로 기도를 하겠습니다. 하시고 이 성령의 마가의 다락방에 모여 한 점이 큰 원을 이루듯이 한 분 한 분들이 작은 그 옮김이었지만 주님의 성령의 인도하심을 받아 마지막 때 주의 뜻을 무릎의 로정으로 이루어 하나님의 귀한 오묘한 사랑을 하나님 말씀대로 열매 맺기 위해서 우리를 불러주심을 믿습니다. 하나님 아버지 십자가상에서 주님께서 흘리신 그 땀과 눈물과 피를 잊지 않게 하여 주옵소서. 땀을 흘리지 않고서는 결코 하나님께 주신 값진 성령의 귀한 뜻을 이룰 수가 없고 눈물을 흘리지 않고서는 새 역사가 창조된 일이 없고 피를 흘리지 않고서는 하나님의 귀한 성령의 열매를 맺을 수가 없음을 우리에게 가르쳐 주셨습니다. 하나님 아버지 기독교의 역사의 그 흐름과 그리고 또한 하나님께서 주신 귀한 말씀 가운데에 세계 선교를 위해서 주님께서 십자가상에서 주신 그 마지막 유언으로 예수께서 나와 일러 가라사대 너희는 온 천하에 다니며 만민에게 복음을 전파하라고 말씀하셨고 또한 아버지의 소원 너희는 온 천하에 다니며 만민에게 복음을 전파하라. 또한 성령께서 강림하신 그 목적인 성령이 너희에게 임하시면 너희가 권능을 받고 예루살렘과 온 유대와 사마리아 땅끝까지 이르러 하나님의 귀한 증인 되라고 말씀하신 이 귀한 은총 가운데의 말씀을 받던 하나님의 귀한 역사가 하나님 이 자리에 모인 하나님의 귀한 선교단체 특히 이곳에 오신 귀한 주의 종들 하나님 기억하여 주옵시고 귀한 말씀을 하나님 마음의 신비에 새겨서 이 귀한 세계 선교와 한국교회를 위해서 눈물을 흘리며 그리고 이 나라 민족을 위해서 남북평화 통일을 위해서 그리고 또한 북한과 탈북인을 위해서 늘 하나님의 귀한 은총의 말씀에 나리를 사랑의 편지로 써서 아버지 앞에 드릴 수 있는 열매 맺는 선교단체요
또한 우리들 되어지게 하여 주옵소서. 하나님, 참으로 미약합니다. 그러나 주님이 부르지 아니하면 한 사람도 나에게 올 자가 없다고 말씀하셨고, 아버지, 이 어두운 곳이지만 성령의 불이 밝히 성령의 불기둥으로, 구름기둥, 불기둥으로 다시 한번 세워져서 마지막 때에 하나님께 잘했다 칭찬받는 멸관 신앙인들이 다 되어지게 하여 주옵시고, 하나님의 귀한 열매가 주님 크게 맺혀지게 하여 주옵소서. 또한 앞서 인도하시는 우리 회장님을 비롯한 모든 임원단들, 하나님께서 특별히 지혜를 더하여 주셔서 아버지께서 하나를 말씀하시면 열을 깨달아 백을 열매로 인도할 수 있는 지도자들이요, 또한 따를 수 있는 순응할 수 있는 회원들이 되어지게 하여 주옵소서. 이 종이 간구하지 못한 것까지라도 일일이 하나하나 구석구석 헤아려 주심을 믿사오며, 지금도 살아계셔서 역사하시는 2014년도의 한 페이지에 이 넘겨지는 역사의 장이 마지막 마무리에 잘 유종임으로 거둘 걸 믿사옵고, 예수님 이름으로 감사하며 기도 올리옵나이다. 아멘. 북한과 탈북민 전반적인 기도 시간입니다. 다 함께 기도하겠습니다. 사랑하시는 하나님 아버지, 늘 함께 해주시고 인도해 주시는 크시는 저 앞에 진심으로 감사드립니다. 올 한 해도 뒤돌아볼 때 세월호 사건 등 다산다난했던 이 한 해를 이제 마무리하는 이 12월, 이 예수님의 탄생과 또 오실 재림의 그날을 기다리면서 이 12월을 참 유정의 미를 걷고 축복의 열매를 거두고 대망의 2015년을 내다보면서 저희가 마음의 정리를 하고 송구영신을 해야 될 이 귀한 자리에 국회 성전과 온 세상 성교의 이름으로 모여서 예배와 율동과 찬양의 한 시간을 갖게 하심을 진심으로 감사드립니다. 만물의 마지막 때가 임박했으니 주의 재림을 예비하고 어린 양 잔치에 참여할 수 있는 14만 4천 무리에 동참할 수 있는 저희의 모습이 될 수 있고, 또 등불을 증거하고 기름을 가득히 채워서 오시는 주님 앞에 신부 단장해야 될 저희 크리스찬들의 모습이 될 수 있도록 친히 주장하여 주시고 인도하여 주시옵기만을 간절히 바라옵나이다. 이 나라가 분단되어서 저 북녘 동토의 땅에도 어서저기 복음이 파종되고, 아버지 언더그라운드 이 철치가 이제 지상의 교회가 되어서 북한 동포를 구원하고 북한 체제를 변화시키고 하나님 나라를 앞당길 수 있는 그 한날이 어서저기 와야겠습니다. 독재치하에서 또 여러 굶주림과 결핍된 생활 가운데 탈북을 해서 중국 만주를 헤매고 저 동남아를 거쳐서 이렇게 어려운 노정을 거쳐서 들어오는 이런 탈북민들이 있습니다. 이들을 위로하여 주시고 그 상처를 치유하여 주시고 저희가 온전히 그 도움의 손길을 내밀어서 동일한국을 내다보면서 안팎으로 준비해 나갈 수 있는 저희들의 모습으로 아버지 온세한 세상 성교회가 되고 국회 성전이 될 수 있도록 또 참여하는 여러 손길이 될 수 있도록 진히 주장하여 주시고 은총으로 품어주시옵기만을 간절히 바랬고 원하면서 오늘 참여한 모든 분들에게 하나님 아버지 놀라우신 사랑과 건강과 그 가정의 화목함과 평강을 더하여 주시고 사업이 날로 발전해서 번영을 얻을 수 있는 참여한 모든 사람들에게 영광의 영원한 하나님 나라를 대망하면서 살아갈 수 있는 그 모습들로 축복하여 주시고 인도하여 주시옵기만을 간절히 바랍니다. 예수 그리스도의 이름으로 기도하였습니다. 아멘. 고맙고 감사합니다. 앞으로도 하나님만 열심히 믿고 더 열심히 뛰어가며 살겠습니다. 하나님 제발 저희들에게 고난의 시련을 주시지 마시며 하나님 역경과 아버지 힘든 일이 있더라도 우리 하나님 함께 동행하여 주실 줄을 믿사오며 오늘도 하나님 아버지 앞에 저희들을 만나게 하여 주신 그 계기와 모든 것이 하나님
그 뜻을 다 아시고 계신 줄 믿습니다. 우리 주님 거저나오시지 아니하시고 아버지 앞에 물질과 모든 마음을 진정으로 하나님 앞에 드리리라 믿습니다. 우리 하나님께서는 그냥 골수를 쪼개서 진정한 마음을 판단하여 아버지 밝혀내는 우리 하나님인 줄 믿사오니 우리 아버지 감사하며 대한민국 코리아에서 세계에서 아버지 정치나 육해공무원이나 모든 아버지 공직자들이나 하나님 대통령을 비롯하여 다 정말 무사한 그 나라를 보낼 수 있도록 우리 하나님 지켜주시옵소서. 우리 하나님께서는 그것을 다 말끔히 밝혀주실 줄 믿사오니 진정한 아들 딸들이 대한민국에서 코리아 세계에서 정말 진정으로 바쳐나가며 하나님 어린아이들에게 정말 아프리카 그런 선교 프로젝트도 열심히 하며 하나님 이 땅에 세계에 정말 좋은 사람을 아버지여 제자로 또 아버지 퍼져나가게 하여 주시고 또 하나님 좋은 사람으로 배출도 시킬 수 있는 대한민국 코리아 사람들이나 세계 사람이 아버지 되게 하여 주시옵소서. 열심히 기도하는 저희들이 되게 하여 주실 줄 믿사오며 예수님의 이름으로 기도드렸습니다. 아멘. 이로도 온전한 법을 까지도 다스리시는 주의 영원한 파르지에 주의 영원하신 팔 함께 하사 항상 나를 붙드시니 어느 곳에 가든지 요동하지 않으면 주의 팔을 의지함이라. 세상 친구들 나를 버려도 예수 널 함께 동행함으로 내가 충만하려니 주의 영원한 팔 의지해 주의 영원하신 팔 함께 하사 항상 나를 붙드시니 어느 곳에 가든지 요동하지 않으면 주의 팔을 의지함이라. 나의 믿음이 연약해져도 미리 예비한 힘을 주시며 날 때도 안보하시는 주의 영원한 팔 의지해 주의 영원하신 팔 함께 하사 항상 나를 붙드시니 어느 곳에 가든지 요동하지 않으면 주의 팔을 의지함이라. 능치 못한 것 주께 없으니 나의 일생을 주께 맡기며 어신진 대신 지시는 주의 영원한 팔 의지해 주의 영원하신 팔 함께 하사 항상 나를 붙드시니 어느 곳에 가든지 요동하지 않으면 주의 팔을 의지함이라. 우리 주님께 영광 돌렸습니다. 반주기가 되는 거예요? There is none like you. No one else can touch my heart like you do. And I can search for all eternity long and find there
is none like you. Your mercy flows like rivers wide, and healings come from your hands. Suffering children are safe in your arms. There is none like you. There is none like you. No one else can touch my heart like you do. I can search for all eternity long and find there is none like you. 감사합니다. Silence until you come and sit a while with me. You raise me up so I can stand the mountain. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than I can be. You raise me up so I can stand the mountains. You raise me up to walk on stormy seas. I am strong when I am on your shoulders. You raise me up to more than I can be. You raise me up to more than I can be. 감사합니다. 뭐 차가 많이 밀리나 봐요. 김길남 MSD 회장님. 예. 네. 주식회 셀레스틴 이제 ENC 대표 사장입니다. 오늘 이렇게 우리가 모이게 된 것은 하나님 뜻이고 주님이 이렇게 추운 날 또 여러분을 이렇게 오시 하신 것 감사합니다. 또 우리가 어린이하고 한국과 또 어린이들 위해서 아프리카 어린이들, 한국 어린이들 위해서 많이 기도해 주시길 부탁드리고 또 우리 박 목사님, 우리 최 목사님이 이제 국회에서 성전을 맡으셔가지고 구국 기도를 하는데 우리 남북한이 기도로서 통일되는 하나님의 역사가 이루어지기를 우리 주님께 항상 제 기도하겠습니다. 최 목사님 또 우리가 물질이 필요할 테니까 물질은 목사님 하나님께 항상 기도하시면 주십니다. 저도 이제 동참하게 되었으니 감사하고 그동안에 많이 방황했으나 이제 제 길로 돌아가게 하나님 인도해 주셔서 감사하고 여기 오신 분들 다 주의 길 가시는데 정말 험난한 길 가고 있는 거 참 제가 눈물스럽습니다. 이 길은 가시밭길이나 하나님의 뜻을 위해서 가는 길이니까 우리나라가 이제 기도로서 남북한 통일된 하나님 역사가 곧 나타납니다. 그리고 이 모임을 위해서 항상 기도해 주시길 바라겠습니다. 감사합니다. 만복의 근원 하나님 온 백성 찬송 드리고 저천사여 찬송하세 천성 성부 성자 성령 우리 찬양을 아름답게 불러주신 우리 청주에den교회 김한훈 목사님. 여기 한 곡 부르신대요. 네네. 한국으로 있을 데 없는 자 왜 구속하여
내 모든 형편 잘하는 주님 늘 돌보아 주실 것을 나는 확실히 아네. 왜 내게 구세 믿음과 또 복음 주셔서 내 마음이 항상 편한지 난 알 수 없도다. 내가 믿고 또 의지함은 내 모든 형편 잘하는 주님 늘 돌보아 주실 것을 나는 확실히 아네. 왜 내게 성령 주셔서 내 마음을 감동해 주 예수 믿게 하는지 난 알 수 없도다. 내가 믿고 또 의지함은 내 모든 형편 잘하는 주님 늘 돌보아 주실 것을 나는 확실히 아네. 주 언제 강림하실지 녹밤에 홍낮에 또 주님 만날 그곳도 난 알 수 없도다. 내가 믿고 또 의지함은 내 모든 형편 잘하는 주님 늘 돌보아 주실 것을 나는 확실히 아네. 아멘. 아름다워라 주님의 세례를 저슬로 먼의 꽃보다 더 고운 백합화 주 찬송하는 듯저 맑은 새소리 내 아버지의 지라신 사랑하심과 성령님의 교통하심이 온 세상 선교의 의회와 여기에 모여서 하나님의 나라를 또 넓혀가는 귀한 일꾼들의 또한 성실한 모든 지교회 가정회와 모든 하시는 일들 위해 지금으로부터 영원토록 함께 계실지어다. 아멘. 감사합니다. 뭐 요거는 방송 찍지 마시고요. 요거는 방송 찍지 마시고 좀 이렇게 좀 10,000원씩 좀 후원 좀 해주세요. 좋은 일에 좀 앞장서 주시고 아까 그 종이 있는데 감동받으신 분은요 작은 숫자라도 작은 금액이라도 좀 써주시고 좋은 일에 앞장서 주세요. 복을 받습니다. 제가 왜 이런 일을 합니까? 제가 잠에서 깨어 너를 바라볼 수 있다면 물안개끼는 강가에 서서 작은 미소로 너를 부르리. 하루를 살아도 행복할 수 있다면 나는 그 길을 택하고 싶다. 세상이 우리를 힘들게 하여도 우리 둘은 변하지 않아. 너를 사랑하기에 저 하늘 끝에 마지막 남은 진실 하나로 오래 두어도 진정 변하지 않는 사랑으로 남게 해주오.
내가 아플 때보다 네가 아파할 때가 내 가슴을 철들게 했고 너의 사랑 앞에 나는 옷을 벗었다 거짓의 옷을 벗어버렸다 너를 사랑하기에 저 하늘 끝에 마지막 남은 진실 하나로 오래 두어도 진정 변하지 않는 사랑으로 남게 해주오 너를 사랑하기에 저 하늘 끝에 마지막 남은 진실 하나로 오래 두어도 진